అది అంతకుముందు కర్ణాటక ఫ్రీ గొడవ చెప్పాను కదా. ఇప్పుడు అందులో రైతులు FCI ఇది ఉచితంగా బియ్యం ఇస్తామంటున్నారు కదా. కాంగ్రెస్ ఇచ్చిన హామీ ఏంటి? మేము గెలిచి అధికారంలోకి వస్తే 5 కేజీల బియ్యం ఫ్రీగా ఇస్తామన్నారు. ఎలాగా? ఆల్రెడీ రేషన్ కార్డు మీద 5 కేజీల బియ్యం కేంద్ర ప్రభుత్వం ఇస్తుంది. అది కాకుండా అదనంగా మరో 5 కేజీల బియ్యం ఉచితంగా ఇస్తాం ప్రధానమంత్రి గరీబ్ కళ్యాణ్ అన్న యోజన పథకంలో. అంటే మొత్తం 10 కేజీల బియ్యం కేంద్ర ప్రభుత్వం ఇస్తుంది. ఇది కాకుండా ఇంకొక 5 కేజీల బియ్యం అదనంగా మేము ఉచితంగా ఇస్తామన్నారు. ఉచితంగా ఇస్తామని వీళ్ళు FCIకి లెటర్ రాశారు. మీరు బియ్యాన్ని మాకు ఇవ్వండి, 15 లక్షల మెట్రిక్ టన్నుల బియ్యాన్ని మాకు ఇవ్వండి అని. FCI చాలా క్లియర్గా చెప్పింది, మేము అలా ఇవ్వడానికి కుదరదు. చాలా క్లియర్గా చెప్పింది, మేము అలా ఇవ్వడానికి కుదరదు అని. అసలు FCI కాన్సెప్ట్, ఫుడ్ కార్పొరేషన్ ఆఫ్ ఇండియా కాన్సెప్ట్ ఏంటంటే ఓపెన్ మార్కెట్ నుంచి బియ్యాన్ని తీసుకోవాలి. ఎందుకంటే రైతులకు ఎప్పుడైతే కనీస మద్దతు ధర, ప్రభుత్వం ప్రకటించిన కనీస మద్దతు ధర అందదో అటువంటి సమయాల్లో FCI నేరుగా రైతుల నుంచి, ఓపెన్ మార్కెట్ నుంచి తీసుకుంటే రైతులకి ఆదాయం పెరుగుతుందని. అలాగే ఎప్పుడైతే మార్కెట్లో బియ్యం రేట్లు భారీగా పెరిగిపోయినాయో అప్పుడు FCI తన దగ్గర ఉన్న నిల్వల్ని మార్కెట్లోకి తీసుకొస్తుంది. దాంతో రేట్లు తగ్గుతాయి. సో ఈ రేట్ల పెరుగుదల అనేది ఎక్కువ లేకుండా కంట్రోల్ చేయడానికి ఉద్దేశించింది FCI. అలాంటప్పుడు వీళ్ళకి ఎలాగిస్తారు? వీళ్ళు FCI కేంద్ర ప్రభుత్వం చాలా క్లియర్గా చెప్పింది, మీరు ఓపెన్ మార్కెట్ నుంచి కొనుక్కుని ఫ్రీగా ఇచ్చుకోండి. అందుకని FCIని మాత్రం ఇందులోకి లాగొద్దని చెప్పింది. ఎందుకంటే హామీ కాంగ్రెస్ రాష్ట్ర ప్రభుత్వం హామీ ఇస్తే అది కేంద్ర ప్రభుత్వం అమలు చేయకూడదు. అలా ఎలా అమలు చేస్తారు? సో ఇది సమస్య. అయితే యూనియన్ గవర్నమెంట్ ఆఫ్ ఇండియా FCI చైర్మన్కి జూలై 3వ తారీఖున లెటర్, జూన్ 3వ తారీఖున లెటర్ కూడా రాశారు. ఏంటి? వినియోగదారుల శాఖ మంత్రిత్వ శాఖ ఒక లెటర్ రాశారు. ఏమని? బియ్యము గోధుమలు ఓపెన్ మార్కెట్లో మాత్రమే అమ్మండి అని రాశారు. అంటే రాష్ట్ర ప్రభుత్వాలకు ఇవ్వద్దన్నారు. రాష్ట్ర ప్రభుత్వాలు అనేది వేరు. రాష్ట్ర ప్రభుత్వానికి ఇవ్వకుండా, అంటే కేంద్ర ప్రభుత్వం ఏదైతే బియ్యం ఇస్తామంటుందో అది త్రూ గవర్నమెంట్, రాష్ట్ర గవర్నమెంట్ ద్వారా సప్లై చేయమని చెప్తున్నారు. అంతే తప్ప నేరుగా రాష్ట్ర ప్రభుత్వానికి ఇచ్చేయడం అయితే ఉండదు. అంటే అలాగా ఒక డీలర్షిప్ లాగా రాష్ట్ర ప్రభుత్వం అనేది ఒక డీలర్లా మాత్రం వ్యవహరిస్తుంది. అంటే ఇప్పుడు చూడండి, ఒక వస్తువుని ఒక కంపెనీ తయారు చేస్తుంది, దాన్ని మనం కొనుక్కుంటాం, వినియోగదారుడు మనం కొనుక్కుంటాం. ఈ కొనుక్కునే మధ్యలో మన మధ్యలో ఒక డీలర్ ఉంటాడు. సో కంపెనీ ఆ డీలర్కి పంపిస్తే డీలర్ ద్వారా మనం కొనుక్కుంటాం, లేదంటే ఏదైనా షాపులోకి పోయి కొనుక్కుంటాం. అలా కేంద్ర ప్రభుత్వం ఏం చేస్తుందంటే ప్రజలకు ఇవ్వమని రాష్ట్ర ప్రభుత్వానికి పంచుతుంది. ఇక్కడ ఏంటంటే దీనికి ఏంటంటే మనకి ఇది అన్ని రాష్ట్రాలకు వర్తిస్తుంది, ఒక్క కర్ణాటకకు మాత్రమే కదా. అంటే వీళ్ళు ప్రాంతీయ భావాలను తీసుకొచ్చి రెచ్చగొట్టాలని చూస్తున్నారు, కానీ ఇది అన్ని రాష్ట్రాలకు ఇదే వర్తిస్తుంది, ఒక్క ఈశాన్య రాష్ట్రాలకు తప్ప. ఎందుకంటే అక్కడ అక్కడ కొండ ప్రాంతాలు, అటవీ ప్రాంతాలు ఎక్కువ. సో అక్కడ రోడ్డు మార్గం అనేది మన రాష్ట్రాల్లో ఉన్నట్టు ఉండదు. సో అక్కడ ఏంటంటే ఆ రాష్ట్రాలకు ఎగ్జామ్షన్ ఉంటుంది తప్ప మిగతా రాష్ట్రాలకు ఉండదు. సో కేంద్ర ప్రభుత్వం ఇది చెప్పి వాళ్ళు ఏం చేశారంటే, సరే మీరు ఓపెన్ మార్కెట్లోంచి కొనుక్కోండి మీకు కావాలంటేనే, అంతేగాని FCIని మధ్యలో ఇన్వాల్వ్ చేయొద్దని చెప్పేసింది. ఇప్పుడు సమస్య ఏంటంటే, ఇప్పుడు బియ్యాన్ని ఓపెన్ మార్కెట్లో కొనాలంటే చాలా ఎక్కువ ఖర్చు అవుతుంది. ఇప్పుడు కర్ణాటక దగ్గర అంత డబ్బులు లేవు. ఇప్పుడు కర్ణాటకలో రేట్లు వాచిపోతాయి చూడండి, ఒక్కొక్కడికైనా మామూలుగా ఉండదు, చాలా భారీగా రేట్లు పెరిగిపోతాయి ప్రజలకి. ఈ ఉచితాలకి డబ్బు ఎక్కడి నుంచి తీసుకొస్తారు? అప్పు చేసి తీసుకురావాలి. అప్పు ఆడేమో ఊరికినేస్తాడు, వడ్డీ వేసేస్తాడు. ఈ వడ్డీ అసలు కట్టాలంటే సరిపోతుంది. ఇక ప్రజల మీద రేట్లు వేసే, పన్నులు పెంచి రేట్లు పెంచి అక్కడ అప్పులు వడ్డీలు కట్టాలి. ఎంత చేసి మధ్యతరగతి ప్రజలకు ఏమీ అంది సాబం. ఇప్పుడు వీళ్ళు ఏమంటున్నారంటే, కర్ణాటకలోని కాంగ్రెస్ ప్రభుత్వం ఏమంటుందంటే, మేము కేంద్ర ప్రభుత్వం మాకు సహకరించలేదు కాబట్టి మేము మీకు బియ్యం ఇవ్వలేకపోతున్నాం, డబ్బులు ఇస్తామంట. అంత
కేజీ 35 రూపాయలు, కేజీకి 35 రూపాయలు చొప్పున 5 కేజీలు అంటే 170, 180 ఏదో 200 అంతే, 170 అంతో ఇస్తారు. మరి దీనికి కొన్ని వేల కోట్ల రూపాయలు ఖర్చు అవుతాయి. సో రేట్లు పెరుగుతున్నాయి అంటే ఉచితాలు కూడా ఒక కారణం. ఇది కాంగ్రెస్ చాలా పెద్ద షాక్. కాంగ్రెస్ కన్నా కర్ణాటక ప్రజలకు ఇంకా భారీ షాక్. సో ఈ ఉచితాలు ఎంతకాలం వీటిని అమలు జరుగుతుందో మరి కాంగ్రెస్లో కొత్తగా ఏర్పడిన కాంగ్రెస్ ప్రభుత్వం చూద్దాం. ఇది మిగతా రాష్ట్రాలకు కూడా ఇది ఒక గుణపాఠం. ఉచితాలు అంటే దాని ప్రభావం ఎలా ఉంటుందో ఇప్పటికైనా తెలుసుకుని ఉచితాలు కాకుండా ప్రజలు తమ కాళ్ళపై తాము నిలబడి తమకు కావాల్సిన తామే సంపాదించుకునే మార్గాన్ని చూపించడం మీద దృష్టి పెడితే బాగుంటుంది.